บางทีผิดพลาดประก๋านใดก็สุมาอภัยตวย ศรัทธา ความจริงก็เกยเตสน์หลายเตื้อ ธรรมพวกนี้นะ เกยเตสน์หื้อศรัทธา มันก็สอนจะดีนะในธรรมนี่นะ ธรรมขององค์พระสัมมาสัมพุทธเจ้า ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็เถิงจั่วโมงตี้สองแล้วเน่อ ศรัทธาเน่อ เถิงจั่วโมงตี้สองแล้ว ก็จะได้เอานี่มาเล่าแถมกำนึ่งก่อนเนาะ วันนี้ก็ศรัทธานักศีลนักบุญเฮา ตี้อยู่ตังบ้านตังจองเนาะ โอ้ เวลาเดี๋ยวนี้มันขมุกขมัวเน่อ มันหิยาฝนจะตกอะ ก็ขอหื้อระมัดระวังผ่อเน่อ ลมฟ้าอากาศบ่าเดี๋ยวนี้มันแล้งเด้ บ้านเมืองเฮาเดี๋ยวนี้มันแห้งแล้ง ฝนก็แล้ง โธ่ ตึงมื้อตึงวันเนี่ยละ มีฝายกำอย่างอั้นเนี่ย โอ้ น้ำจะแห้งเน่อ แล้วเดี๋ยวนี้เปิ้นก็ลดระดับน้ำตี้เขื่อนเหมือนกั๋นนะ ตี้ฝายนี่ เพราะว่าเปิ้นแป๋งสลบ ก็ยิ่งมาแป๋งต๋อนเดียว โอ้ คันแป๋งยามน้ำหลากน้ำนองก็ขึ้นดูต่างไปอะ เปิ้นก็เลยลดน้ำ น้ำปิงตี้หน้าฝายนี่ก็เลยแห้งไปพ่องนี่นะ ศรัทธา ขอก่อนปี๋ใหม่เมืองนี่ฝนหลิ้นมานี่น้ำไหลไฟดับไปกำแล้วเนาะ น้ำไหลไฟดับไปกำไว้นา ศรัทธา ฟ้าฝนบ่าเดี่ยวนี้ เปิ้นก็บอกแจ้งมาเหมือนกั๋นเน่อ ศรัทธา เปิ้นบอกว่าในระยะวันสองวันนี่ก็ฝนจะตกหนัก จะมีพายุกระโชกแรงเป๋นบางพื้นที่ และลูกเห็บก็จะตกในตางอีสานหมู่ก้า ตางเฮานี่มันมีวี่แวว แต่ก็มืดอยู่เหมือนกั๋นนะ จะไปประมาทเน่อ ใผมีบ่าลำไยก็กังไว้ดีๆ เนาะ โอ้ โมงแถมโมงก็หน่วยแต๊หน่วยวา แต่ก็มันก็ละก็หลุนไปพ่องก็หยัง อากาศมันฮ้อนนี่ก่ะ อยู่ในความดูแลแถมกำนึ่งเนาะ บ้านเมืองแห้งแล้ง แต่ว่าเฮาตังหลายไปแล้งน้ำใจ๋เน่อ เนาะ มีน้ำจิตน้ำใจ๋เอื้อเฟื้อเผื่อแผ่กั๋นไป ศรัทธาญาติโยม เหมือนกับในธรรมตี้เปิ้นว่าน่ะเนาะ เปิ้นยังตุ๊กข์ด้อยเหลือเฮา โอ้ เปิ้นนี่ตุ๊กข์เข้าดินเข้าหญ้า เฮามาอีกก็ปอดี เวลาเฮาเจ็บเฮาปิ๋นเนี่ย เปิ้นนี่เหลือเฮาเกินนี่นะ เฮาเอานี่มาแต๊ดใจ๋เต๊อะเนาะ มันถึงจะดีมา ไอ้แม่เขาอะ นอนติดตั๋งติดเตียงก็บ่ปิ๋นหยังอะ ถือว่าเป๋นกรรมเฮาอี้นะ แต่เฮาก็ทำจิตใจ๋ดีๆ ไว้ ฟังน้ำฟังธรรม แล้วก็เป๋นผู้ตี้อยู่ดี บ่จ๋มบ่แซมบ่เดือดหื้อลูกหลานนี่ก็แล้วกั๋นเนาะ จุดยืนเนี่ย นี่ถ้าอู้เรื่องจุดยืนเนี่ย ศรัทธาเนี่ย จุดยืนนี่มีหยังพ่อง มันมีหลายอย่าง จุดยืนนี่มีหลายยะหลายอย่าง มันมีสังพ่องนี่ ในธรรมนะ อันนี้นะ เปิ้นว่าจุดยืนของป้อของแม่ก็คือลูกเน่อ ศรัทธาเน่อ ลูกก็คือแก้วต๋าดวงใจ๋ของป้อของแม่นะ ลูกนี่ก็คือเป๋นตี้ฮักของป้อของแม่ แต่ว่าลูกใผเนี่ยเกิดมาแล้วเนาะ ฮู้บุญฮู้คุณ บ่ลึกบ่หนา เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไปนะ โอ้ ก็เป๋นบุญเน่อ ศึกษาฮ่ำเฮนก็จ๋นเถิงสุดยอด จ๋นจบปริญญา เปิ้นว่า โอ้ ได้ลูกดี เหลือเปิ้นถูกหวยกั๋นน่ะ เหลือเปิ้นถูกหวยอันรางวัลตี้ 1 กั๋นน่ะ แต่ลูกเดี่ยวนี้นะ โอ้ย ศรัทธาญาติโยม ตำเตก็กอบสองกอบสาม แอ่วขี่รถหลิ้นกั๋นนี่นะ จะไปเยียะอั้นในหัวอกหัวใจ๋ป้อแม่เนาะ นะ ลูกคือแก้วต๋าดวงใจ๋ของป้อของแม่ จุดยืนของป้อของแม่ก็คือลูก แล้วก็จุดยืนของครูบาอาจ๋ารย์ลอ ก็คือนักเรียนนี่ก่า นักเรียนหรือว่าลูกศิษย์ลูกหาเนี่ยนะ อย่างอันวัดพระธาตุดอยน้อยเนี่ย โอ้ หลวงพ่อก็บริหารเนาะ จะกิ๋นหยังจะดอยมันสังกาสำเตอนะ เจ็บไข้มันสบาย อยู่โฮงยาปู๊นแหมก้อแหมตุ๋นนั่นแหละ พระน้อย มันเป๋นโรคหืดหอบ ว่าจะไปจ่ายหานอนได้สองสามคืน ปิ๊กมาแล้ว ก็ว่า เอ๊ะ เณรตั๋วนี้มันไปไหนเนาะ ก็ได้สูตรมนต์ตึงวันตึงวันน่ะ เณรตั๋วสูตรดังๆ น่ะ ไปไหน ไปว่าเปิ้นไปโฮงยา ไปนอนโฮงยาได้สามคืน มาเจ้าละ เนี่ย ลูกศิษย์ลูกหาเนาะ แล้วก็จุดยืนของหมอของพยาบาลนะ คือหยัง คือคนป่วยไข้นะ คนป่วยคนไข้นี่ก็จะไปลึกเน่อ เปิ้นสั่ง จะขอควบคุมน้ำหนักเน่อ นี่นะ อำพองก่อน เปิ้นหื้อเลิกบุหรี่แล้วมันลักดูดเนี่ย หมอเปิ้นก็เดือดอะนะ เปิ้นฮู้โลดหมออะเนาะ เป๋นคนไข้ เปิ้นพยาบาล ก็เป๋นคนไข้ตี้ดีนะ เวลาเปิ้นสั่งห้าม เฮาก็บ่ต้องกิ๋นเนาะ จุดยืนของหมอของพยาบาลก็คือคนป่วยคนไข้ เปิ้นก็ใค่หื้อหายโรคจากภัยไข้เจ็บเนาะ จุดยืนของนักบวชก็คือพุทธบริษัท นี่ นักบวชนะ พุทธบริษัท จุดยืนของผู้สอนธรรมก็คือกิเลสทั้งปวง นี่ คือกิเลสทั้งปวงเนาะ รักโลภโกรธหลงเจ้านั่นกะเนาะ จุดยืนของนายจ้างก็คือลูกจ้างเนาะ นะ ลูกจ้างนี่มันก็ปึ้งปาอาศัยกั๋นนะ ศรัทธาญาติโยมตังหลาย เวลาเฮาไปฮับจ้าง ก่อนตุ๊ลุงเขาไปฮับจ้างนี่ ปวดผอกั๋นตะวันเนี่ย บ่ได้มันจะแล้งนี่ แต่ว่ายายก๋านนี่ กั๋นเถิงเวลาก็ตึงได้ออกอะเนาะ ก่อนฮับจ้างเนาะ บกสินสินต่อไปอะนะ อันนี้ก็คือมันต้องเอื้อเฟื้อเผื่อแผ่กั๋นน่ะ กั๋นเฮามีนายจ้าง เฮาก็บ่ได้ไปฮับจ้าง กั๋นนายจ้าง กั๋นมีลูกจ้างก็บ่ได้จ้างใผอะนะ ก่อนเขาเล่าหื้อฟังนะกะ คนเก็บลำไยนะ เปิ้นลุกจากเมืองจันทน์มาเขมรน่ะนะ นั่งเครื่องบินมาก็ว่า นะ สูจะได้มาเดี๋ยวเนี่ย นั่งเครื่องบินมานาว่ะ ดู มาเก็บลำไยตางเฮานี่นะ ตางปู๊นนี่มันเหม็นแล้วก็มาเก็บตางเฮา ตางเฮานี่จะไปไหน เหมารถไปเนี่ย เปิ้นนี่นั่งเครื่องบินมาเนี่ย นะ แล้วก็จุดยืนของลูกจ้างก็คือทำก๋านทำงานเนาะ ศรัทธา ก๋านใหญ่ก๋านใหญ่งาน คนฮับจ้างแต๊ๆ นั่นนะ บ่ว่าจะบกดินสินตอ ลิดกิ่งลำไยก็ดี มีหั้นคนนึ่งนะ ศรัทธา โอ้ งานมันนี่เปิ้นได้เยียะกั๋นไหน มันได้เยียะ มันได้งานมันตกอ่ะ มันเยียะก๋านดีอ่ะ สางกิ่งลำไยก้ามนะก้า มันมีไหนเปิ้นก็ตึงบุ่นไปเอา ติดตื้อเนินๆ กั๋น เจ้านึ่งแล้ว เอาเจ้านึ่งแหมเนี่ย มันตึงได้อยู่ได้ยั้ง คนมีก๋ำลังแล้วก็เยียะก๋านดีนะ คะแนนว่าเยียะก๋านดีเต๊อะ มันตึงเปิ้นอยู่ไหน เปิ้นก็ตึงมาจ้าง คันเฮาฮับจ้างดีนะ คันเฮาอยากฮับจ้างเปิ้นดีนะ มันก็เตื้อเดียวนั่นนี่ ถ้าผอกั๋นตะวันน่ะ มันได้มาจะแล้งเนี่ย เนาะ เพราะนั้นก็ ถ้าเปิ้นเยียะก๋านดีนี่ อยู่ตี้ไหนก็ต๋ามเนี่ย เหมือนกับเปิ้นขายของกิ๋นน่ะ อย่างขายของกิ๋นน่ะ อยู่ตี้ไหนเปิ้นบุกบุ่นสุ่นซ้อนไปซื้อ ดูกั๋นมันลำไหมน่ะ อยู่แพะ เปิ้นก็ไปซื้อกิ๋นอยู่น่ะ เจียวชวนชิมยังไปเถิงอยู่เนาะ แล้วก็จุดยืนของผู้ปกครองผู้นำก็คือผู้ต๋ามนะ ผู้ต๋ามเนี่ยนะ ผู้ต๋ามก็เอาผู้นำว่าก่ะเนี่ย แล้วก็จุดยืนของประมุขของชาติก็คือประชาชนนี่ จุดยืนของรัฐบาลก็คือประชาชน จุดยืนของผู้แทนก็คือประชาชน จุดยืนของข้าราชการก็คือประชาชน นี่ ประชาชนนี่นะก็คือคนสามัญชนคนธรรมดาเฮานี่ก่ะเนาะ แล้วก็จุดยืนของการพัฒนาก็คือความยากจนของประชาชน นี่ ประเดี๋ยวนี้ โอ้ เฮามาหันปี้น้องศรัทธาเฮามีความตุ๊กข์กั๋นนะ ศรัทธาญาติโยมตังหลาย ตุ๊กข์อย่างใด ก็เก็บเบ้หาเงินนี่ เข้าของเงินคำก็หายเข็มอะ ศรัทธาญาติโยมตังหลาย บ่จะหื้อดี อันใดก็ปูดก็แปง แต่ของเฮานี่มันถูกเอี้ย เป๋นดีเอ็นดูปี้น้องประชาชนเกษตรกรก้ามหยังก้ายนะ ไปเยียะไฮ่เยียะสวนลำไยอย่างว่า ก้าปุ๋ยก้ายานี่มันจะลดเฮานี่ เฮานี่อันใดก็เอามา โกมันหน่วยมันใหญ่ เอาสารแก้จนมา เอาสารนั้นมาพ่นมาหยัง เถิงเวลาขายเนี่ย ราคาอยู่ตี้เปิ้นหมดเลยนะ วันนี้เปิ้นจะหักกิ๋นเฮาตะหื้อเนี่ย มันบอกกั๋นยกหูกำเดียว โรงต่างๆ เต้าเดียวกั๋นหมดเนี่ย ศรัทธาญาติโยมนะ ก็เป๋นดีเอ็นดูเกษตรกรเฮาเหมือนกั๋นเน่อ แล้วก็จุดยืนของนักพัฒนาก็คือความยากจนของประชาชน ก็จุดยืนของผู้คุมผู้พิพากษาก็คือผู้ต้องหานักโทษ ก็พิจารณาไปต๋ามโทษานุโทษเนาะ จุดยืนของป้อก๊าแม่ก๊าก็คือลูกก๊า นี่ ป้อก๊าแม่ขาย ลูกก๊าลูกขายเนี่ย ศรัทธาญาติโยมมันปึงปาอาศัยกั๋น ป้อก่อนนี่เปิ้นขายโคนี่โมนกั๋นแหม เดี๋ยวนี้ศรัทธาเศรษฐกิจ เปิ้นมาถ่ายหื้อนะ ปิ้นมาถ่ายหื้อผ่อนะ โอ้ กาดจัดใหญ่สะอาดสะอ้าน มีพัดลม เปิ้นถ่ายผ่อนี่โล่งโก๊ะโล่งโก๊ะ มีก้าแม่ก้า คนก็บ่เข้าไปหาไปซื้อกั๋นน่ะ ศรัทธาญาติโยมเอ๋ย เขาจะกักตุนอาหารไว้ จะบ่ใค่ออกบ้านออกจ้องกั๋นน่ะ แล้วเดี๋ยวนี้ก็ยุคสวมหน้ากากเข้าหากั๋นน่ะเนาะ อันนั้นก็ป้อก๊าแม่ก๊า เดี๋ยวนี้ก็ขายโคก็บ่ได้ดั่งใจ๋เหมือนแต่ก่อนอ้อนมา ถามป้อก๊าแม่ขายตี้เปิ้นขายข้าวขายของต๋ามในวัดในวาน่ะ เปิ้นมีก๋านมีงานขายโคในวัดในวาน่ะ ว่า เออ เดี๋ยวนี้ไปหื้อผ่องขายโคโมนเน่อ โมนวะ มันเหมือนก่อน ตี้ก็แปงนี่เนาะ ขายก็บ่ปอใค่โมนนี่นะ ก็อดเอาเน่อ ศรัทธาเน่อ ป้อก๊าแม่ขายเฮา จุดยืนของนักพูดก็คือผู้ฟัง นี่ เฮาอู้ไปเดี๋ยวนี้เปิ้นจะฟัง ฟังฮู้นะ อู้ไปก็อ่านไปต๋ามนั้นน่ะเนาะ ศรัทธาจะบริหารเวลามันเสี้ยงไปนะ ก็เดี๋ยวจะเปิดสายละ รอแถมหน่อยนึ่งก่อนเนาะ อ่านนี่มันจบไปก่อน ก๋านเปิดสายวันนี้นี่ก็จะบ่โนสักเต้าใด เพราะว่า 96 เปิ้นเตสอยู่ เปิ้นแป๋ง เปิ้นปรับปรุงเนี่ย ศรัทธา ไผมันไหลปอตี้ 96 นี่มันได้ยินเนาะ ต้องมาตางฝายหิน ตางเมืองฝาง ตางแม่แจ่มเนาะ ก็เดี๋ยวก็ค่อยโทรมาเน่อ จุดยืนของนักเขียนก็คือผู้อ่าน นี่ ผู้อ่านนะ จุดยืนของนักแสดงก็คือผู้ชมนะ ผู้ชมนะ โอ้ ก่อนนี้เฮาชื่นชม วันนั้นก็ อันนักแสดงก็มานี่เหรอ สองสามก้อ ตุ๊ลุงห่ำฮู้จักแล หมู่ตี้สลาชัดนี่เฮาฮู้จักก่ะ เป๋นใผเนี่ย นพสิทธิ์ เที่ยงธรรม นี่หว่า นพสิทธิ์ เที่ยงธรรม แต่ตุ๊ลุงนี่ฮู้จักนะ ฮู้จักกับสรพงษ์นะก่ะ แต่อันนี้มันเป๋นดาราวัยรุ่นเนี่ย บ่ใค่ฮู้จัก เปิ้นมาถ่าย เปิ้นเกยมาตานเนาะ เกยมากิ๋นมาตานกับหลวงพ่อ เอากฐินมาพ่องกับหยังก้าเนี่ย มาถ่ายทำอันตี้ไฟไหม้กุฏิหลวงพ่อนะก่ะ อ้าว แล้วก็จุดยืนของนักแสดงก็คือผู้ชมเนาะ จุดยืนของเจ้าของรถเนี่ยก็คือผู้โดยสาร เออ คนโดยสารนี่นะ คันว่าใผบริการดีก้าหยังก้าเนี่ย มันติดใจ๋โด เตื้อหน้าก็เอา ขอรถเนี่ยเนาะ คันเนี้ยนี่นะ จุดยืนของนักศึกษาก็คือการต่อสู้ เออ นักกีฬานะ จุดยืนของนักกีฬาคือการต่อสู้ จุดยืนของทหารก็คืออริยราชศัตรู นี่ จุดยืนของตำรวจก็คือผู้ร้ายนะ โจ๋รผู้ร้าย เอามาฟังหนานป๋อม หนานป๋อมเปิ้นอ่านข่าวเปิ้นนิมนต์ได้ เออ ขายตี๋ ขายเฮือน ขายหยัง เยียะบ่บอกงา นี่ มาบอกยามเดียวน่ะ ฟังแล้วเปิ้นใส่อารมณ์ก็เมินแต๊น่ะ เปิ้นว่านี่ โอ้ มันแจ่มแจ้งดี หนานป๋อมก็ปะกั๋นแล้วเหรอ ปะกั๋นตี้เปิ้นน่ะ เปิ้นมาเป๋นโฆษกตี้วัดดอนจั่นปู้นน่ะ เถิงวันนั้นป๋อมคนนั้น เปิ้น โธ่ เปิ้นอ่านข่าวเปิ้นออนไลน์ อย่างเฮาออนไลน์ไปบ้านเปิ้นเนี่ยก่ะ อย่างเฮาออนไลน์ไปบ้านเปิ้นนั่นเนาะ แล้วก็จุดยืนของคนกวาดขยะก็คือขยะเนี่ย บ่าเดี่ยวนี้สบายหน่อยเฮ้ย คนกวาดขยะนี่มันหลังมาตกงานเนี่ยก่ะ อันนี้ก็ต้านพระอาจารย์รัตภพนรินโท เปิ้นก็มาโอ้แต๊เน่อ บ่ต้องเสียแฮงอ่ะตุ๊ลุง ซื้อมาอีกเครื่องนึ่งเต๊อะเนี่ย เปิ้น หลวงป้อซื้ออันเครื่องเป่าอ่ะนะ ใค่เครื่องพ่นยาเนี่ยก่ะ แล้วเปิ้นก็เอาสุบกับก๊อกแล้วก็เปิ้นเป่านะ ปุ๊ดโตมันตึงฮับ แต๊ดก๋ำลังบ่จะหนักเน่อ เอาผึ้งกำลังเป๋นสไตล์เนาะ เป๋นคอนกรีตนะ มันนึกปิวเวิร์กๆ แหละ มันมีน้ำตวยโล จุ่มตวย โอ้ เข้าท่าแต๊ลู้ยเนาะ เพราะทีแรกเปิ้นไปซื้อมานี่ อันแฮงกึ่งนี่มันแฮง ไปเปลี่ยนมาเอาสองแฮงน่ะ โอ้โธ่ จาดเน็ตแล้ว เดี๋ยวนี้ตุ๊ลุงบ่ได้กวาดขยะ ขยะกะดู พ่อน้อยเขาลู่หลิ้นเนี่ยหมอ บ่ได้ ยังบ่ได้จามตวยนะ ก็พ่อน้อยเลิกเฮ็ดมาก็ อ้อ มันก็เปิดเอาเป่าไปน่ะ กำเดียวมันได้เสี้ยงแล้ว โอ้ เข้าท่าเน่อ จะเอาคนกวาดมาตกงานเนี่ยไง ศรัทธาญาติโยมเอาเนียมกำเนาะ โอ้ ได้กิ๋นได้ตานกั๋นไป ศรัทธาญาติโยมตังหลาย บริหารเวลา บริหารเวลา คนเฮาถ้ามันแตกมันแยกกั๋นไปเนี่ยมันโหม่น ต้องออมซอมกั๋นไว้นะ ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ฮักกั๋นแปงกั๋น ถ้าว่าอันใดตี้มัน ของมันใจ๊ นั่นแหละ เปิ้นว่าของมันใจ๊บ่ได้ ของมันบ่ดีใจ๊แล้วมันมีหยังพ่อง มีหยังตี้มันแตกมันแหงไปก็คือ แก้ว แก้วแหงวะ ก็คือถ้าแก้วแตกนะเนาะ แก้วแหง แสงแตก สาแหลกปุด สุดขาด นี่ สาดหิ้น สิ้นเปย เลยกด ลดบ่มีห้าม น้ำตุ้นแห้ง โด อันนี้นะ ของตี้บ่ดีใจ๊แล้วนะ โอ้ สาแหลกนี่ศรัทธาฮู้จัก สาแหลกอะ สาแหลกมันขาดเนาะ สาแหลก สาแหลกนะกะ ก่อนนี่เฮาไปกุมข้าวนี่ พอน้อยมันจะหาบเนาะ หาบสาแหลก แล้วมันเป๋นหวายเนาะ สาแหลก แล้วก็ตี้เปิ้นเอาใส่สลุงหื้อแล้ว อันนั้นหยังก่อ มันจะสาแหลกอะ สาแหลกขาด สาดปุด สาดปุด สาดหิ้นนี่ บางคนนี่เปิ้นถือเนาะ มันจะหิ้นตวยเงินตวยทองนะ ไอ้น่ะ สาดหิ้นเปิ้นเอาไปเผาไว้วะ สาดหิ้นก้า สิ้นปุดก้าเนี่ย เปิ้นเอาไปเผา มันหา หิหาบ่มาก้าบ่ขึ้น มันหิ้นไปตวยอันของของเฮาอะ ตี้มันเก่า มันแตก มันแหงไปแล้วนี่นะ เพราะนั้นก็เป๋นกำบ่าเก่าโบราณตี้เปิ้นว่าไว้นะ หื้อปี้น้องศรัทธาญาติโยมตังหลาย ได้เอามาพินิจพิจารณาไป ศรัทธาญาติโยมตังหลาย ซึ่งวันนี้ก็เป๋นวันตี้ 3 เอ๊ะ วันนี้นี่เป๋นวันตี้ว่า ต๊องฟ้า ต๊องฟ้าบ่ใสสว่างไวยะ มันขมุกขมัว มันโมนะ วันนั้นก็ศรัทธาญาติโยม วันตี้เฮาไปตี้อันตานผ้าป่าเนาะ ตานผ้าป่าตี้สามกษัตริย์ ผ้าป่าสถานีนะ ก็เป๋นดีว่า โอ้ ขอบคุณเน่อ โยมเปิ้นอยู่บ้านอุโมงค์ปู้นนะ ละปูนปู้นนะ โยมเปิ้นก็ไปจกเบอร์ได้ ได้พัดลมเอามาตานหื้อตุ๊ลุงไว้วะนะ เดี๋ยวเปิ้นจะฟังอยู่จ๊ะ โยมเปิ้นอยู่ปู้นอุโมงค์วะ อุโมงค์ละปูนนะ เปิ้นมาจกเบอร์ได้ ก็เดินถึงวันนี้ก็ใจ๊ของเปิ้นนะกะ ใจ๊อันพัดลมเปิ้น พัดลมสีเขียวน่ะ เจริญปอน อันนี้ใผจ๊ะ ไหว้สาครับ อ๋อ จอมยุทธนะ จอมยุทธสองแผ่นดินกะ บ่แม่น ตังใดจ๊ะ หน้าไมค์เน่อนี่นะ หน้าไมค์เน่อ นี่ จ๋ำผมบ่ได้จ๊ะ นั่น ฮะ ผม ตุ๊ลุงปันน่ะ ฮะ ตุ๊ลุงปันไหน อ้าว แม่หว่างนาทรายไหน อยู่แม่หว่างนาทราย ตุ๊ปี้ปันน่ะ เดี๋ยวนี้ออกหน้าไมค์เน่อ เดี๋ยวนี้พอออกรายการนะ มีหยังแหละ มาตี้อันพี่ ตี้วัดอันครูบาเขาปี๋อะ ครับ ผมนอนอยู่นี่แหละครับ โอ้ ตุ๊ปี้ปันดูนะ โอ้ สายบุญเน่อนี่นะ คนหลายขนาดใด พัน ครับ อัน ทีนี้ ในเฟซ บ่พอหลายก็ได้ ก็พอได้อยู่ อ๋อ พอดีกับคุณ ว่าผมหันนี่ โอ้โห เปิ้นหามกั๋นเนาะ หามโคตรตานกั๋น อันเจ้าเปิ้นถ่ายทอดสด นั่นกะหันเปิ้นไลฟ์สดมาหื้อผ่อ อัน แล้วก็ตุ๊ปี้มานอนหลายวันแล้วกะ โอ้ นอนหลายวันแล้วครับ โอ้ ดีกะ พรุ่งนี้นะ พรุ่งนี้ต๋อนเย็นๆ เลยนะครับ พรุ่งนี้ก็มีวันอยู่กะ ครับ เพราะเป๋นวันตานต้นไทยทานเนี่ย วัด ตานครัวจิ่งครัวตานทั้งหมดเนี่ย หันเปิ้นหามครูบาเขาอยู่นี่ วัดผาหนามเนาะ วัดผาหนามครูบาเขาปี๋ แล้วก็ผมนี่บ่ได้ไป ครูบาดอนเปิ้นก็นิมนต์นะ ผมบ่ได้ไปสักกำ แล้วก็จะได้ไปพวกบ้านปางวันตี้ 7 ตี้ 6 ตี้ 7 มาเนาะ จะไปบ้านปางอยู่ ตำปูนอันสีบดสีมืดเด้อตุ๊ปี้ ตำปูนอันเดี๋ยวนี้สีบดสีมืด สีอย่างฝนจะตกวะนี่เฮา มันก็เหมือนกั๋นนะครับ นั่นแหละ จะได้ก็ขอบคุณตุ๊ปี้เด้อ เด้อ หลายๆ เด้อ ครับผม โอ้ ไหว้สาครับ สาธุ ครับ สาธุ ครับ อันนี้ตุ๊ปี้ปันเด้อ เปิ้นอยู่แม่หว่างนาทรายลี้ปู้นนะเนี่ย เปิ้นเป๋นหลานของแม่ซ้อน แม่ซ้อนนี่ นั่นเปิ้นก็อยู่แม่หว่างบุญ แต่ตุ๊ปี้นี่เปิ้นอยู่แม่หว่างลุ่ม อยู่วัดแม่หว่างลุ่ม ปี้เลี้ยงเปิ้นปอยหลวง เปิ้นก็นิมนต์ตุ๊ลุงไปนะ โอ้ ไปติดก๋านติดงานตี้ไหนเนี่ย โอ้โห หลวงพ่อเจ้าคณะจังหวัดละปูนเปิ้นไปนอนกั๋นนะ ครูบาหล้าเขาก้ามหยังกั๋นเนี่ย เปิ้นไปนอนกั๋นจะหลาย ตุ๊ลุงผาดไป บ่ได้ไปสักกำ มันติดงานนะกะ เหมือนกับอันตี้จะไปเข้ากรรมตี้วัดหนองลั่ว แม่น้อยว่า โอ้ ตุ๊ลุงยังมาสักกำไอ้โด เขาว่าหื้อแม่น้อยนี่บ่โทรหาว่าตุ๊ลุงจะมา ก็อันนั้นมันติดตี้เหล่าเป่านะ ตำบลเดียวกั๋นนะ เอี้ยนะ ทำใจ๋ยากนะ เจริญปอน กราบนมัสก๋านเจ้า เออ โยมแนง อยู่ตังใด อยู่โป่งน้ำฮ้อนฝางค่ะ แม่ชวนพิษ เออ แม่ชวนพิษอะนะ เจ้า งั้น ฟังอยู่เน่อเจ้า แต่บ่ได้โทรบ่ตันเปิ้น อยู่บ้านหยังก่อ บ้านหยังก่อแม่ โป่งน้ำฮ้อนค่ะ บ่ใจ้บ่อน้ำมันฝางเนาะ โป่งน้ำฮ้อนนี่เนาะ บ่ใจ้ค่ะ โป่งน้ำฮ้อน อ๋อ โอ้ ฝางเนาะ ฟังกู้ต๋นนะเจ้า ฟังกู้ต๋นนะกะ ฟังกู้ต๋น เจ้า อย่างตุ๊ลุงอะ แต่เจ้าก็ฟังตั้งตี 3 อะเจ้า โอ้ ออกเมื่อใดก็ฟังเมื่ออั้น เออ ดีแล้วกะ ตื่นเจ๊าได้ เจ้า ตุ๊ลุงว่า เจ้า ตุ๊ลุงก็ฟังกู้ต๋น เจ้า กู้องค์แหละ เจ้าก็ฟัง เจ้า เยียะก๋านนะเจ้า เออ ตื่นเจ๊ามาเยียะก๋าน เออ อันเนาะ มันตื่นมาตุ๊ลุงก็อันน่ะ มันเหมือนเปิ้น มันหลับ เจ้า เจ้า มันหยามกะฮะ เจ้า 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 อย่างอันต้านพระครูว่าน่ะกะ เออ เนาะ เออ ตื่นเจ๊าหลายๆ อะ เออ เออ แม่นนะ แม่นเนาะ กราบนมัสก๋านเจ้า ขอบคุณแม่ชวนพิษนักๆ เน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋เจ้า สาธุ แม่ชวนพิษนะ เปิ้นอยู่โป่งน้ำฮ้อนเน่อนี่นะ ก็โลดจะเปิดสายเลยเน่อ โลดเปิดสายไป แต่โทรมาก็โทรมาเน่อ สายมันตึงห่างเน่อ โทรมาเต๊อะ ศูนย์กั๋นไปเลยนะ 089-955-6506 ถ้าไว้ว่างก็โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ได้นะ ใผมีอันใดก็จะโทรมาเช็คคืนเช็คสายเนาะ มาละสองสายละเนาะ ตุ๊ปี้บุญปันเมืองลี้ หดไปปู้นน่ะ โดนเมืองฝางว่าน่ะ คนละทวีปเลยนะ คนละทวีปเลยนะ เจริญปอน กราบนมัสก๋านเจ้าตุ๊ลุง โอ้ โยมพิสมัยนู่นน่ะ เพิ่งตื่น หลับตื่น อ๋อ โยมพิสมัยแม่ริม เจ้า ฟังเจ้าละกะ หลับอะ หลับ ก็อาจ๋ารย์ เอ๊ะ วันนี้พระครูอภิวัฒน์ว่า แต่ว่าเหลือประธานอยู่สองสามข้อเลยเนาะ แล้วก็ว่าจะบ่ฟัง เออ บ่ตันสักกำ วันนี้ตุ๊ลุงโพสต์มาได้ใหญ่นี่ เออ ก็เปิ้นบอกหื้อตุ๊ลุงแตน เจ้านี่เปิ้นก็บอกแล้วเหรอ เพราะว่ามันแลง เจ้า ก็จะหื้อตุ๊ลุงยองแตนกำ แต่ผม อาตมาจะไปบนดอย งานจะแล้วเมื่อใดบ่ฮู้ มันลงมาบ่ตัน หื้อตุ๊ลุงยองบริหารเวลาไปก่อนเน่อ แล้วเปิ้นเขียนลายมือตุ๊ลุงเหรอ จ้ะ อ๋อ เออ ตุ๊ลุงก็ แต่ว่า ตุ๊ลุงมา ตึงมา เอียงได้ฮะ บ่ฮู้ วันนั้นก็ไม่เจ้าเนาะ เออ มันได้แตนเปิ้นนะกะ แล้วแต่เปิ้นนี่ เฮาเป๋นลูกกุงบ่ดอก เปิ้นหื้อแตน เฮาก็แตนมานั่นนี่ เจ้า เอาเปิ้นมาบนดอยสุเทพกะ เออ เปิ้นไปอันนี้กะ เปิ้นไปปรับปรุง เปิ้นแป๋งเพดาน เพดานมันสูงไป แล้วเปิ้นเอารถต่ำลงมา แถมมันเปิงแอร์กะ เอาไปอุด อ๋อ อุดฮูโหหยังอย่างนี้กะ มันเปิงแอร์อะ หื้อมันกระชับชิด หื้อมัน อ๋อ เก็บความเย็นได้หลายๆ อ๋อ เจ้า สูงไปก็บ่ดี ต่ำไปก็บ่ดี เออ นั่นกะ ดอก มักปอเนี่ย เนาะ ยินดีแม่ โยมพิสมัยเน่อ เนาะ จ้า บุญฮักษาก้ำจูเน่อ สาธุ สาธุ เอาสายต่อไป เข้ามาใหม่เน่อเจ้า เจริญปอน ไหว้สาเจ้า โยมอยู่ตางใด อยู่แม่ย้อยสันทรายเจ้า โอ้ แม่หยังก่อนเนี่ย แม่หยังก่อน แม่ย้อย บ่ได้โทร เป๋นปี้เกิด อ๋อ แม่ย้อยสันทราย แม่สมภัทรเจ้า โอ้ แต่แม่สมภัทร เจ้า แต่กะ ฟังธรรมม่วน ม่วนเลย ลุงมาวันนี้ แล้วก็วันหยังมา วันศุกร์ก็เจ้า เออ อันนี้มาแตนเปิ้นไหนดอกแม่ อ๋อ มาแตนเปิ้นบ่ได้ เพราะว่าอันอาจ๋ารย์เปิ้นไปแป๋งอันนั้นกะ ไปอึดฮู้โห เจ้า บุญปวด เปิ้นหื้อตุ๊ลุงแตนไปก่อนว่า กั๋วคนเฒ่าตังเงียบเหงาก็มาบริหารเวลาอีกอะ เนาะ แล้วก็โทรหาตุ๊ลุงต๋อนนั้น เพราะว่าอะหยังมันเสียของตุ๊ลุงอะ คอมเดี๋ยวนี้ดีละ เข้ากั๋นไปก่อน คอม เจ้า เข้ากั๋นไปก่อน สลาบอกว่า มันอย่างรถมือสองอะ ตุ๊ลุงลุไหนก็แป๋งหั้นนะ ไอ้นี่ อย่างกั๋นเนาะ มันของเก่าของเดิมมา 10 ปี๋แล้วเนาะ เจ้า ขอบคุณเน้อ ขอบคุณแม่สมพันธ์นักๆ เน้อ มาเป๋นก๋ำลังใจ๋นะเจ้า โอ้ สาธุ สาธุ ตุ๊แม่ย้อยสันทรายปู้นน่ะเนี่ย เจริญปอน ไหว้สาเด้อ ไหว้สาเด้อ โอ้ น้องเบลมาแล้ว น้องเบล วันนั้นโทรหากั๋นบ่ได้ยินสักกำ วันนั้นตี้ตุ๊ลุงไปงานตี้วัดติดอะ จะบอกว่าอันพระครูวิมลเปิ้นมาเตศน์ตี้หลักตี้หวานวัดพระสิงห์นี่ พระครูตี้เปิ้นอู้ยองอะครับ วิมลสุตตาภรณ์ เปิ้นอยู่ดอนน้อย อยู่ดอนน้อย ครับ นั่นละ นึกเถิงตุ๊ลุงเลย ก็เลยโทรหาตุ๊ลุง เสียงบ่ได้ยิน เสียงมันดัง เสียงดนตรีเนี่ย บ่เป๋นหยัง วันนี้พระครูเปิ้นไปอันแป๋ง ไปดอยสุเตป เพดาน ไปดอยสุเตป แป๋งเพดาน ครับ ครับ เพราะว่าตังหลังแอร์มันบ่ดีอะครับ แม่นละ เปิ้นต้องเอาสายเอาหยังไปยัด แล้วก็คือแอร์มันออกตางหน้าห้องเนี่ย มันจะ ไปติดฮูโหมัน ครับ เอาง่ายๆ ก็คือปรับปรุง 96 นั่นแหละ ชัดเจนดีเนาะ สาธุ สาธุ เจริญปอน น้องเบล น้องเบลนักร้อง เอา เข้ามาแถมนะ 089 9556506 แต่อู้หยังก็หมดเฝ้าแล้วนี่ ก็ฟังปี้น้องศรัทธาตะโทรมาดะกะเนาะ โทรมาเต๊อะ จะได้เสียงสตางค์สักบาท โอ้ อันนี้เปิ้นมาเจ้าหลายเตื้อ เอ้า เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินนะ เจ้า แม่หมอ เจ้า ตี 3 ก็ฟังอัน ตุ๊ลุงก็ฟัง พระอาจารย์บรรจงอยู่เนาะ ตุ๊ลุงก็ฟัง ไหว้พระ แล้วเปิ้นก็ ฟังอาจารย์ แล้วก็เปิดอัน 104 ละวันนี้กะ ตุ๊ลุงได้ออก ก็ได้ฟังเสียงตุ๊ลุงเนาะ ตุ๊ลุงออกแทนอยู่เนาะ นั่นแหละ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณแม่บุญพินหลายๆ เน้อ ครับ ครับ โอ้ ไหว้สาเจ้า สา ธุ สาธุ แม่บุญพิน แม่บุญพิน เจริญปอน เจ้า แม่คนนี้มา แม่อายเจ้า แม่หยังก่อ แม่อาย มาจากแม่อาย แม่จื้อหยัง อ๋อ แม่ศรีเพ็ญ โอ้ แม่ศรีเพ็ญนี่ ฟังแล้วมีสติต๋อนหน้าพนันเลย อันอยู่อำเภอแม่อายบ่กะ อยู่บ้านแม่อายเลย หมู่บ้านแม่อายเลยเด้อ เจ้า แล้วก็อยู่ในเนี่ย อำเภอแม่อายเนี่ย แล้วก็ต๋อนนั้นฟังหีบเหล็กเนาะ ยังบ่ลืมเลยกะ ฟังครั้งแรกเลยต๋อนน่ะ หีบเหล็กนั่นน่ะ ปี้คติ เจ้า เมลาโดเนี่ย ลูกหลานนั่นละ ลูกคติดีเนาะ ลูกหลานบ่พอเนาะ บ่ก้อยป้อแม่อะ ไผว่าให้มันได้ มาหัน เปิ้นฮ้องว่าหยังก็ ฮะ เห็ดบ่มี ค้อนมีเห็ดเนาะ ค้อนมีเห็ด ไผก็เล่นมา ใช่ ใช่ นั่นแหละ นั่นเนาะ เจ้า หาไว้ในโรงเน้อ เจ้า แม่เน้อ เอาเก็บไว้พ่อง เจ้า มีอันไฮ่นาป่าตั้งก็ไปฟังถอดเขี้ยวถอดงาเต๊อะ ไปฟังโอนเขาเต๊อะ โอ้ บ่หื้อเขาฮู้ นั่นกะ อันใดไปแล้วเขาจะไปเข้า ธ.ก.ส. หมดเนาะ เดี๋ยวเขาก็บ่พอเฮาเขามาเนาะ นั่นนี่ นั่นไปฟังถอดเขี้ยวถอดงาเต๊อะเนาะ ก็ว่าเนี่ย จ้างมาต๋ายฟังถอดงาเนาะ นั่นน่ะ นั่นน่ะ ปะโต้ กำบ่าเก่านี่แน่นใจ๋แต๊ๆ แม่ แต๊เนาะ แม่ศรีเพ็ญนะ เจ้า ยินดีนะแม่ศรีเพ็ญเน้อ ฟังตลอดเน้อ ก๋ำลังโทรมาครั้งแรกกั๋นนี่น่ะเนาะ โทรมา เป๋นหยัง เป๋นหยัง ต๋อนวันนั้นกำไว้เหรอ อ๋อ อ่ะกะ ได้ฟังตลอด อ่ะ ขอบคุณแม่ศรีเพ็ญนักๆ เน้อ เมื่อคืนก็ฟัง ดีแล้ว เมื่อเจ๊าก็ฟัง ดีกะ อ้าว เจ้า สาธุ โอ้ อันนี้ก็จากแม่อายปู้นเน้อนี่นะ บ้านแม่อายโลงอะ เจริญปอน พระเจ้าตุ๊ลุง ยังบ่ได้รับบอกจื้อเนาะ ชัดเจนดี ชัดเจน ยุคนี้ อ๋อ เปิ้นสวมหน้ากากเข้าหากั๋น เออ แม่นน่ะ โอ้ มันไว้ใจ๋ใผบ่ได้ เจ้า ไปว่าสายห่างเน่อ สายชัดทีเน่อ กว่าจะติดได้ เออ นะ แต่ก็ได้สายถี่เหมือนกั๋นเน่อ วันนี้นะ กูเติมจะยี่หนู โยมแม่บัว เออ โยมแม่บัว แม่บัว น่ะ โทรหา แม่บัวบุญเนาะ เจ้า กว่าจะติดได้เนี่ย โห เออ แม่บัว มาอยู่สารภีนี่กะ อยู่สันทรายเจ้า โอ้ สันทรายหลวง แต่สันทรายหลวง แต่ โอ้ เดี๋ยวอู้ยองเนาะ สันทรายหลวงอะ เออ เสียงป้อยดีดู หัดอู้ยอง หัดอู้ยองอยู่พ่อง แต่เจ้านี่ถ้าบ่ฟังบ่ฮู้ว่าคลื่น 96 เปิ้นปรับปรุงเนาะ เออ เปิ้นปรับปรุงเจ้า วันเดียวมันได้ ผู้ก็ปกติแล้ว แลงนี่กะ เจ้า เดี๋ยวเปิ้นก็เปิดละ เจ้า อันนี้มีโอกาสได้ติด กว่าเตื้อมันบ่ติดเจ้า นั่นกะ ตุ๊ลุงก่อน ว่า เตียนโฮงปู้นก่อน มันฮ้อน แต่กั๋นเฮามาอยู่สถานีนี่ยังแควนหน่อย มันมีแอร์โล แต่มันจะเปิดนะ วันนี้ไข่อบ เจ้า อันปู้น วันนี้ไข่อบอ้าวไปหน่อย เออ แม่นอากาศเนี่ยมันก็ วันนั้นไปซื้อของในเมืองมาติดหวัดมาว่า โอ้ย มันบ่ได้แต๊เว้ย อ๋อ แต่กะ แต่กะ นะ เออ มันอันตรายเหมือนกั๋นเนอะ แม่นอะ แม่นอะ เจ้า หื้อกำลังใจ๋นะเจ้า ขอบคุณเน่อ แม่บัวบุญเน่อ สาธุ สาธุเจ้า เปิ้นตึงว่าเนาะ เปิ้นตึงว่าอัน เชื้อโรคเดินได้นะ ระวังเน่อ ศรัทธาเน่อ ป้องกั๋นตั๋วเองเน่อ เนาะ อ้าว 089-955-6506 นะ มีก็โทรเข้ามา โทรเข้ามา โทรเวลาแถมกึ่งชั่วโมงอะเนาะ บริหารเวลา จ้วยกั๋นอู้เน่อ จ้วยกั๋นเป๋น จ้วยกั๋นจัดรายก๋านเน่อ ตุ๊ลุงเสียงเฝาแล้วนะ เมื่อยังอู้อะ แหมกำก็เอาธรรมมาเตสน์นะกะ เนาะ ตังปอเล่งลงครับ โอ้ เป๋นจะได้ อันนี้ 800 เหรอ 800 อ่ะ เจริญปอน 800 ด้วยกันประจำเจ้า เอ้ย โยมอยู่ตางใด อยู่อำเภอแม่แจ่มเจ้า บ้านเต่าเรียเจ้า โอ้ แม่หยังเนี่ย อันนี้แม่หยัง แม่สุมาลีเจ้า โอ้ แม่สุมาลี เห็นโตปอมือปอมือมา นั่นนะครู บ้านต่อเรืออะ เจ้า เป๋นก๋ำลังใจ๋หื้อครูเด้อ โอ้ บ้านต่อเรือ เจ้า บ้านต่อเรือ ฟังวันม่วน มีสมาธิ โอ้ พอดีกับตุ๊ลุง ได้ทุกข์ใจ๋หยัง แม่นน่ะ เอา แม่นน่ะ ธรรมะเข้าใส่ตั๋ว เออ ดีแล้ว เกิดขึ้นต้องดีดับไปเนาะ ท่านพระครูเนาะ โอ้ แม่นน่ะ แม่นน่ะ โอ้ ตุ๊ลุงก็ดีใจ๋ ได้เป๋นพระครูแล้ว โอ้ ม่วน ขอบคุณนะแม่สุมาลีเนาะ สาธุ สาธุ โอ้ มันได้ฉลองพระครูสักกำ ได้เป๋นพระครูแล้ว ม่วนกะเอี้ย เจริญปอน นมัสการเจ้า โอ้ มาแล้ว หลังกาดแม่สาว เออ เจ้า ฮ้องพระครูไว้ก่ะ ได้เป๋นพระครูแล้ว นั่นๆๆๆ ว่านะ สม หลายวันละเน่อ บ่ได้ เออ หันหน้าหันตา แต่ฟังกู้ต๋นกู้องค์อยู่ โทรสองเตื้อสามเตื้อมันติดนะ แต่มันหลุดไปหลุดไปอะกะ เออ เออ นั่นน่ะ เออ ดาราแต๊ๆ หื้อก๋ำลังใจ๋เน่อ โอ้ วันนี้บ่ได้ไปวัดสนามสักกำอะ เออ ตุ๊ลุงก็บ่ได้ไปสักกำเนี่ย ครูบา ไปศพวัด ไปศพวัดตะคืนน่ะ เอากระแจน่ะ เอาไปวางไว้ใน ตางในบ้านน่ะ เข้าบ้านบ่ได้ โอ้ ได้งัดนี่ เออ มันงัด ลูกสาวส่งกระแจ ลูกเจียงใหม่ปู๊นมา ลงรถบัสตี้นี่ ได้พอ 11 โมงก็ได้ไปสักกำ อ๋อ แต่บ่เป๋นหยัง บ่เป๋นหยังเนาะ แต่ได้ฮอมไปอยู่เจ้า โอ้ ขอบคุณ ฮอมเปิ้นไปละ เออ ยินดี ได้ไปอยู่ เนาะ ยินดีแม่เชิญสุมนักๆ เน่อ เจ้า สา ธุ เออ อย่างนักนมัสการนะเจ้า เจริญปอน เจริญปอน ฟังกู้คืนกู้วัน เจ้า ดีละ สวัสดีค่ะ ดีละ แม่ปานียังมาเต๊อะนะ แม่ปานี มม แม่มาว ไหว้สา ครับ นมัสการท่านพระครู หลวงพ่อมานิด มาแล้ว วันนี้ธรรมะบรรยายวาทะของพระนักเทศน์เน่อ โอ้โธ่ สุดยอด ได้สองจังหวะ ทั้งลูกทุ่งและลูกกรุง ทั้ง FM และ AM ถ้าเป๋นเพลงนะ ถ้าเป๋นเพลงนะ คลื่น 104.5 เนี่ยมันรบกวนเสียงป่าซางสิ นั่นน่ะ โอ้ ป่าซางค่อยเอะ เออ ตี้เปิ้นซอห้ำครูบาเจ้าอะนะ คำเดียวกับปะแล่น เดียวกับปะแล่น โอ้ เป๋นหยังอะ ฟังในเนื้อเรื่อง เนื้อความอยู่นั่น ชัดดี สุดยอด ขอชมด้วยความจริงใจ๋เน่อ เออ วันนี้ใหม่ขึ้นไปดอยสุเทพด้วยท่านพระครูอาจารย์ เออ เนาะ ได้ไป โอ้ ศรัทธาญาติโยมมาหาลูก ลูกมันจะข้างก็ได้ ไปผมได้แล้วครับนะ ยังว่าตัวหน้า กะ อันอยู่วัดต๋นเดียวเนาะ ตี้เฮาฮู้กั๋นนะกะ วันตี้ 7 นี่ไปลำปางปู้นเนาะ แจ้ซ้อน ศพตุ๊เจ้าเหมือนกั๋นนะ นะกะ ศพตุ๊เจ้าเหมือนกั๋น ไปฮอมไปตานไปกั๋นนะกะเนาะตุ๊ลุงเนาะ แม่นเนาะ แม่นเนาะ อ่ะกะ ดีแล้ว ดีแล้ว นะ ผมก็เมื่อคืนก็บ่ได้อยู่นะ เมื่อคืนก็ไปจ้วยงานเนี่ย ตี้อัน นะกะ งานศพครูบาเหมือนกั๋นนะ ตี้วัดบ้านก้อง แต่คืนแล้วปิ๊กมาปอเห็น 3 ทุ่ม อดีตรองเจ้าคณะ อดีตรองเจ้าคณะจังหวัดละปูน วัดบ้านก้อง โอ้ เจ้านายเก่าเฮา วัดบ้านก้อง เคยไปเนาะ แถวๆ นั้นนะ ก่อนๆ เคยเป๋นฐานานุกรมเปิ้น โอ้ ดีครับ ดีครับ เฮามาปะกั๋นเดียวเป๋นนาบุญเนาะ เป๋นนาบุญแต๊ๆ หลวงพ่อ นาบุญแต๊ๆ ศรัทธามาเฮือนก็มัวตะกี้นี่ น่าก็ได้ เป๋นห้าเป๋นหกเป๋นเจ็ด มันยังมาถวาย ดีแล้ว เอา แล้วก็ แล้วก็ ดีแล้ว ขอบคุณท่านเจ้าเนาะ ดีครับ ไหว้สาอนุโมทนา โอ้ ขอบคุณหลวงพ่อมานิดนักๆ เนาะ ไหว้สาอนุโมทนาบุญเนาะ สาธุ โอ้ สาธุ สาธุ หลวงพ่อมานิดนี่เปิ้นอยู่สำนักสงฆ์ฮอมบุญหนุ่ม เดี๋ยวนี้เป๋นตั๋วแทนเจ้าอาวาสกั๋นนะ รองเจ้าอาวาสจ้ำ เดี๋ยวนี้เป๋นตั๋วแทนเจ้าอาวาสกั๋น ไปแต่ไปลำปางว่ะเนาะ อ้าว โทรเข้ามาแถม ศรัทธาเอ๋ย มีแหมหลายอยู่ในเวลานะ 089 955 6506 โธ่ กันถ้าว่าเป๋น 96 นี่มันเย็นขนาดนั้น เย็นนะ ฮู้จักก่ะเย็นนะ 375 อ้าว โอ้ สลากก็ปิดแล้ว เจริญปอน ไหว้สาเจ้า โยม อยู่ตังใด อยู่ดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ด มันแม่หยังก่อเนี่ย แม่คำนวณเจ้า โอ้ แม่คำนวณ ดอยสะเก็ด เจ้า ได้ยินทีเหรอ เป๋นกำลัง ได้ยินชัดที เป๋นกำลังใจ๋หื้อตุ๊นะเจ้า ขอบคุณหลายๆ เนาะ แม่คำนวณเนาะ ขอบคุณนักๆ ก็ เจ้า เจ้า ดอยสะเก็ด สาธุ สาธุ ฟังตลอด ตลอด แม่ ฟังไปติ๊กๆ ฟังตลอด ม่วนนิด อันนั้นน่ะ ฟังไปติ๊กๆ ตุ๊เตศน์ม่วนม่วนเจ้า โอ้ ขอบคุณ ขอบคุณ เจ้า ขอบคุณหลายๆ เจ้า เจ้า ไหว้สาเจ้า ไหว้ เจริญปอน ขอบคุณหลายๆ เนาะ อ้าว เจริญปอน ไหว้สาเจ้า ตังใดจ๊ะ ตุ๊ลุง ฮะ จากเมืองฝาง เมืองฝางแถว แม่ปานนี่อะ ใช่ แม่คำปัน แม่คำปันแหละ ได้ตุ๊ลุงก็เชื่อ ได้ฟังได้ แม่คำปันจากบ้านนี่แหละ แม่บ้านหยัง จากบ้านต้นผึ้งโป่งน้ำฮ้อน ต้นผึ้งตำปูนก็มีได้ เจ้า ต้นผึ้งโป่งน้ำฮ้อนเนาะ โป่งน้ำฮ้อนน่ะ ดีกะ วัดพระบาทอุดมนะ ปี้น้องเมืองฝางก็มีหลายเลย ปี้น้องตุ๊ลุงนะ เขาถามฮู้จักตุ๊ลุงบ่ล่ะ เปิ้นรวยกั๋นไปหมดแล้วนี่ มีก้าตุ๊ลุงนี่ก่ำรวยกับเปิ้นซะเตื้อ หน้านุ่งสูงซ่องอะ หน้านุ่งสูงซ่องมีจะหลายแหละ ตังปู้นอะ แม่อายก้า ไชยปราการก้าเนี่ย ฝางนี่นะ หลายก้า อ้าว องค์ฟังตึงวัน เมื่อเจ๊าก็ฟัง อากาศ พวกเจ้าก็ฟังแถม พวกเจ้านี่ก็ฟังเนอะ วันพุธวันการพุธพวกอะ พวกก็ฟังมรดกธรรมเนอะ เจ้า พวกมรดกธรรม ตุ๊ลุงจะมาก้ำก็วันศุกร์วันเสาร์ปู้นเนาะ เจ้านะ แลงวันศุกร์แถมเอกอะ ขอบคุณเนอะ แม่คำปันเนอะ สาธุ สาธุ แม่คำปัน เมืองฝาง ต้นผึ้ง เจริญปอน เจ้า ตังใดจ๊ะ เจ็ดยอดเจ้า เฮ้อ เจ็ดยอดดิ เจ้า เจ้า แม่หยังนี่ อันนี้ เอ๊ะ แม่นาง นึกว่าแม่ แม่ปีหา แม่ป่าดีกว่าเนาะ อ๋อ แม่ป่าเนาะ แม่ป่าเจ็ดยอด เดี๋ยวก็ แม่ป่า ตุ๊ลุงเกยฮ้องอะ อี่แม่ว่าแม่ป่า แม่ป่า แม่ป่าเจ็ดยอดเนาะ ฟังตึงวันนะ โอ้ ตึงวัน ตี 3 เตื้อก็ ถ้าป่าตื่นก็ ป่าตื่นก็ตึงเปิดไว้ตลอดคืนน่ะ อ๋อ ตุ๊ลุง ดีแล้ว ดีแล้ว ใค่มีคนอู้ย้องโต้ยนะกะ นะกะ มันหอม มันหายเสียงย้องเฮาเนาะ เจ้า อนุรักษ์ ก็เลย โอ้ ใค่ปะ ใค่ปะ ได้ โอ้ ข้าแล้วตี้ตุ๊ลุงมาตานผ้าป่าน่ะ โอ้ย แม่นตี้ใค่ไปส่งอะตุ๊ ตี้หั้นนะ ตี้สามกษัตริย์น่ะ นั่นก็ไปปะแม่นางโอนก่อน อันเดี๋ยวแม่ก็ 80 ละตุ๊ลุง โอ้ มันเตียวไปไก๋ก็บ่ใค่ได้แล้วอะ ดีก่ะ เตียวไปไก๋ก็เจ็บหัวเข่าก้าหยังก้าเอี้ย เกือบ 80 เลย แล้วก็อยู่กั๋นสองคนลูกสาว มันบ่มีใผเนาะ โอ้ ใค่หื้อตุ๊ลุงมาตางเจียงใหม่นะ โทรมา มาแวะแอ่วพ่อง ถ้าจะดี ก็ใค่ไปแอ่วนะ แล้วก็แต่พดพอดี หลวงป้อบุญปั๋นมา ปล่อยอาจ๋ารย์ไป แต่ขอโต้ยเปิ้นไป ไปแอ่วตี้หลวงป้อบุญปั๋นมันน่ะ พดว่าสำนักสงฆ์ห้องบุญปุ้นน่ะ เปิ้นพดบัดนี้แมวอะ เนาะ บุญมีมันต๋ายนั่น ปะกั๋นไหมเนาะ ก็ว่าอันเนาะ เดี๋ยวนี้ปะตังเสียงก่อน ได้ แล้วก็อันโทรศัพท์แม่ก็มันฮับเน็ต ฮับบลูทูธได้ ก็เลยหันน่ะ ถ้ามันยอฮับยูทูบได้ วันนั้นตี้เปิ้นเปิดก็ออกยูทูบกั๋น โอ้ย เปิ้นดูกั๋นคึกคึกคึก ก็อัน ยังได้ดู ตุ๊ลุงก็อันไลน์มันก็ลุไป ลุสำเตอก็เปิ้นส่งไลน์มา มันบ่เด้งอะ เฮาได้แต่ถามพระก็ มันเต็ม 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 เตอก็น้องไม้ก็ส่งมากะ ไลน์เลยนะ ก็ฮับกั๋น อู้กั๋นอยู่ตลอดอะ อ๋อ ฮักษาสุขภาพเน่อตุ๊ลุงเน่อ เจริญปอน อยู่ดีมีสุข เจ้า เจ้า สาธุ สาธุ อ้าว ขอบคุณตังปี้น้องตังเจ็ดลินเนาะ เจ็ดยอด สุมาเต๊อะ เอา 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยังตังใดจ๊ะ ฮัลโหล ได้ยินก่ะ ได้ยินก่ะ แม่ได้ยินเหรอ ได้ยินก่ะ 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 อ๋อ อยู่ แม่บัวผัดอยู่เวียงกุมแกมเจ้า โอ้ แม่บัวผัดดิ เจ้า อ๋อ สายแน่นจะดีเนาะตุ๊ลุง โทรไปสามสี่สายเมื่อกี้นะ อันน่ะ เวียงกุมแกม อัน เนาะ เจ้า อันเป๋นมืดๆ แล้วเวียงกุมแกมนะ เหมือนกั๋นนะ ตี้นี่ก็อันน่ะแม่ นี่เหมือนกั๋น เดี๋ยวจะได้อันมัดคกห้อยอย่างคนแต่ก่อนอย่างเงี้ย มัดคกมัดปากอย่างนั้นน่ะเนาะ เป๋นหยังแล้ว เฮาฝังเกลือแล้วนี่เนาะ เอาฝังเกลือ เอาเกลืออ้อยแล้วตัง เอาไอ้ฝังตังแร่ตัง